ถึงหลังจะน้อยแต่ว่าบ่ได้กู้หนี้ยืมสินไผเนาะค่ะทุกคน นั่นล่ะค่ะ ปุ้ยว่าถูกต้องแล้ว เฮือนหลังนี้เบิดงบไปประมาณ 20,000 บาทเนาะค่ะ หลายคนบ่เชื่อเนาะค่ะว่า 20,000 บาทเฮ็ดได้ขนาดนี้เลยบ่ รวมค่าช่างหรือยัง ก็จะสังเกตได้ว่าบ่ได้เน้นความสวยงามเนาะค่ะทุกคน เน้นแค่ว่าพออยู่ได้เนาะค่ะ หลังคาบ่รั่ว กันแดดกันฝนกันลมเนาะค่ะ เพียงแค่มีหม่องอยู่หม่องนอนแค่นั้นมันก็ดีมากแล้ว ค่าเสา ค่าหิน ค่าปูน ค่าทรายเนาะค่ะทุกคน ก็จะอยู่ที่ประมาณ 4,300 ค่ะ สันไทที่ใส่มุงเนาะค่ะ ก็จะอยู่ที่ประมาณ 4,200 กว่าบาท ค่าช่างยกมุงหลังคาเนาะค่ะ เสาหกต้น เพิ่นเอาต้นละพันค่ะทุกคน ก็จะอยู่ที่ 6,000 พอดี ส่วนไม้ที่ใส่เฮ็ดโครงหลังคาด้านบนเนาะค่ะ ก็จะเป็นไม้ที่เลื่อยจากในนาเจ้าของเองเนาะค่ะ จ้างเขาเจ้ามาเลื่อยประมาณ 1,000 ค่ะ บ่พอก็ไปซื้อไม้มาเพิ่มค่ะ เบิดไปประมาณ 1,500 ส่วนไม้ที่ใส่ตีโครงผนังเนาะค่ะ จะเป็นไม้ที่แบบเป็นไม้เศษไม้เหลือค่ะทุกคน ไม้ที่เขาบ่ได้ใช้แล้วจั่งซี้นะค่ะ เอามาตัดเอามาเลื่อยใส่ค่ะ เพื่อที่จะสามารถยึดตีผนังได้ อิฐบล็อกที่สั่งมาเนาะค่ะ ก็ประมาณทั้งเบิด 100 ก้อนค่ะทุกคน ตกก้อนละประมาณ 7-8 บาท ลองไปคูณเบิ่งเอาค่ะ ส่วนสังกะสีเนาะจ้ะ ที่เอามาตีผนังแบบนี้นั่นบ่จ้ะทุกคน จะเป็นของเก่าที่เพิ่นรื้อออกมาจากเถียงนาน้อยของเพิ่นที่เพิ่นใช้นอนแต่ก่อน สิว่าของเก่าก็บ่ทันเก่าแฮงค่ะ เพราะว่ายังใช้งานได้บ่ทันโดน นอกจากที่เฮาจะเสียเงินจ้างช่างเพิ่นมามุงหลังคาให้แล้วเนาะค่ะ อื่นๆ ต่างๆ นั่นคือเฮาเฮ็ดเองค่ะ บ่ว่าจะเป็นเทคาน เทพื้น ก่ออิฐ ขอเพียงแค่มีหม่องนอนมิดชิดแค่นั้นค่ะทุกคน บ่ได้เน้นความสวยงาม สำหรับคนที่บ่เชื่อว่าเบิดงบ 20,000 คือสิได้หลายปานนี้ ก็ย้อนว่าเฮ็ดเอาเองค่ะทุกคน ถ้าจ้างช่างก็เบิดหลายเติบล่ะค่ะ ช่างเพิ่นก็เฮ็ดให้เฮางาม เพิ่นก็เอาแพง ในเมื่อมันบ่มีทุนที่จะจ้างช่างเขาเนาะค่ะทุกคน เฮาก็เฮ็ดเอาเองแบบนี้ล่ะค่ะ พอได้อยู่ พอได้นอน หลังนี้ก็คือเป็นของหลานเด้อค่ะ ที่เฮามาเฮ็ดให้ เพราะว่าเฮาก็พอที่จะมีอุปกรณ์ มีสว่าน มีหินเจียจั่งซี้นะคะพี่น้อง ส่วนซีเมนต์บอร์ดนั่นบ่จ้ะ ที่เป็นแผ่นตีขาวๆ นี่ ถามว่ามันกันน้ำได้บ่ กันน้ำได้ กันฝนได้ค่ะทุกคน แต่ว่าค่ะ มันก็บ่ทนค้อนจั่งซี้นะคะพี่น้อง มันกันค้อนบ่ได้ ค้อนเมาะบาดเดียวมันก็แตกแล้ว ราคาก็จะอยู่ที่ประมาณ 150 บาทต่อแผ่นเนาะค่ะ ซื้อไปทั้งเบิดเจ็ดแผ่นค่ะทุกคน แผ่นซีเมนต์บอร์ดมันบ่พอเนาะค่ะ ก็เลยเอาแผ่นยิปซัมที่มีอยู่นั่นนะค่ะพี่น้อง เอามาปิดไว้ซะก่อน ส่วนหน้าต่างนี่บ่จ้ะ เป็นหน้าต่างไม้เก่าที่เฮาซื้อมาจากร้านขายไม้เก่าค่ะทุกคน บานละ 50 บาท สองบานก็ตก 100 เนาะค่ะ ส่วนประตูนี่บ่จ้ะ เพิ่นมีอยู่แล้วนะคะ เพิ่นรื้อมาจากเฮือนหลังเก่าเนาะค่ะ จะสังเกตได้ว่าเฮาบ่ได้ใช้ของที่มันมีคุณภาพ ของที่มันดี และเป็นของที่มีราคาแพงอิหยังมากมายค่ะทุกคน เน้นใช้ของที่มีอยู่ เพราะว่าหยัง เพราะว่างบประหยัดจำกัดค่ะ แค่ให้ได้มีเงินซื้อกับข้าวกินไปวันๆ นี่ก็ว่าดีคักแล้วเนาะค่ะ ช่วงนี้อิหยังที่ประหยัดได้ก็ประหยัดไปซะก่อนค่ะ อิหยังที่มันจำเป็นเฮาก็จั่งซื้อค่ะทุกคน อันใดที่มันบ่ทันได้มีความจำเป็น บ่ทันได้มีความสำคัญ เฮาก็บ่จำเป็นที่จะต้องไปกู้หนี้ยืมสินเขา ให้มันเป็นหนี้เป็นสินเพิ่มค่ะทุกคน สถานการณ์ตอนนี้ก็แฮ่งตั้งแต่บ่ดีอยู่ ในอนาคตต่อไปข้างหน้าก็จักสิเป็นแนวใด มื้อนี้เฮาก็มาเก็บรายละเอียดเนาะค่ะ มาปิดผนังให้มันแล้วเรียบร้อยค่ะ เพราะว่าเพิ่นบ่อยากให้ลมพัดเข้านั่นนะค่ะพี่น้อง บัดลางเทื่อว่าฝนตกลมแฮงจั่งซี้นะค่ะ เดี๋ยวมันสิพัดอื้อเข้าไปด้านใน ย้านของเปียก สำหรับเฮือนหลังนี้เนาะค่ะ ก็พอส่ำนี้ไว้ซะก่อนเด้อค่ะทุกคน ตอนนี้เจ้าของเพิ่นก็เข้าอยู่แล้วเรียบร้อยละค่ะ